పచ్చని రంగేసినట్టు ఈ పైరు పంట గాలి ఎంత ఆహ్లాదకరంగా ఉందో తెలుసా. పట్టణాల్లో బిజీ బిజీ లైఫ్లో యాంత్రిక జీవనం గడిపేవాళ్ళు ఈ ప్రకృతి వడిలో సేద తీరితే ఆ మానసిక ప్రశాంతతే వేరు. అది మాటల్లో చెప్పడం కన్నా స్వయంగా ఆస్వాదిస్తేనే అది ఒక ఫీలింగ్ చాలా అద్భుతంగా ఉంటుంది. ఇది ఇంతకీ ఎక్కడ అనుకుంటున్నారా? మా గోదావరండి. సినిమాల్లో వింటుంటారు కదా తొర్రేడు పేరు, అక్కడేనండి. మీరు కూడా ఒకసారి వచ్చి లిఫ్ట్ చేసేయండి మరి. చూసారా, ఇటు మొక్కజొన్న ఇటు ప్రొద్దుతిరుగుడు పువ్వులు ఎంత కలర్ఫుల్ గా ఉన్నాయి తెలుసా. ప్రొద్దుతిరుగుడు అయితే రెడీ అయిపోయిందనమాట ఆయిల్ చేయడానికి. పచ్చని పొలాల నడుమున కొబ్బరి తోటలు, మా పల్లెకు రారమ్మని వెల్కమ్ చెప్తూ పచ్చజెండా ఊపుతున్నట్లు ఉండే అరటి తోటలు. మరి ఏమనుకుంటున్నారు? మా గోదావరి జిల్లాలంటే ప్రకృతి అందాల సోయగాలకు నెలవు.